ఓం నమో వెంకటేశాయ. ఇప్పుడు మనం శ్రీమద్ భగవద్గీత 18వ అధ్యాయం మోక్ష సన్యాస యోగంలో 59వ శ్లోకం నేర్చుకునే ప్రయత్నం చేద్దాం. యదహంకారమాశ్రిత్య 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 నయోత్స్య ఇతి మన్యసే నయోత్స్య ఇతి మన్యసే నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయస్తే మిథ్యైష వ్యవసాయస్తే మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్షతి ప్రకృతిస్త్వాం నియోక్షతి ప్రకృతిస్త్వాం నియోక్షతి యదహంకారమాశ్రిత్య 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 నయోత్స్య ఇతి మన్యసే నయోత్స్య ఇతి మన్యసే నయోత్స్య ఇతి మన్యసే నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయస్తే మిథ్యైష వ్యవసాయస్తే మిథ్యైష వ్యవసాయస్తే మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్షతి ప్రకృతిస్త్వాం నియోక్షతి ప్రకృతిస్త్వాం నియోక్షతి ప్రకృతిస్త్వాం నియోక్షతి యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్షతి వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్షతి మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్షతి మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్షతి. ఎక్ దో ఎక్ దో. యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్షతి. యత్ ఎక్ దో ఎక్ దో. యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్షతి. ఎక్ దో ఎక్ దో. యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్షతి.